ఇప్పుడు నేచర్ అండ్ స్కోప్ ఆఫ్ బిజినెస్ ఎకనామిక్స్ చూద్దాం. నేచర్ స్కోప్ ఆఫ్ బిజినెస్ ఎకనామిక్స్ ఎక్స్ప్లెయిన్ చేయడానికి ఫస్ట్ ఇట్ ఈస్ ఇంపార్టెంట్ టు లుక్ ఎట్ ద ఈ ఫాలోయింగ్ యాంగిల్స్లో మనం చూస్తే ఆ నేచర్ అండ్ స్కోప్ ఆఫ్ బిజినెస్ ఎకనామిక్స్ ఈజీగా అర్థమవుతుంది. ఏంటిది? ఫ్రమ్ ద పర్స్పెక్టివ్ ఆఫ్ సైన్స్. సైన్స్ అంటే ఏంటిది? సైన్స్ ఏం చేస్తుంది? రిలేషన్షిప్ బిట్వీన్ ద కాజ్ అండ్ ఎఫెక్ట్ ఎక్స్ప్లెయిన్ చేస్తుంది. స్టాట్స్ ఉంటాయి కదా, స్టాట్స్ అండ్ ఎకోమెట్రిక్స్ అని ఉంటాయి. అవి ఏం చేస్తాయి? స్టాట్స్ అండ్ ఎకోమెట్రిక్స్ డిసిషన్ మేకింగ్లో హెల్ప్ చేస్తుంది. ఇక్కడ సైన్స్ని ఎకనామిక్స్ని కలిపితే డిసిషన్ సైన్స్ విత్ థియరీ ఆఫ్ ఎకనామిక్స్, ఏమిటి ఎకనామిక్ థియరీస్ ఉంటాయో అలానే డిసిషన్ సైన్స్ థియరీస్ ఆఫ్ ఎకనామిక్స్ ఈ రెండు కలిపినామనుకో దాని ఏమవుతుంది? ఒక మంచి స్ట్రాటజీని మనం డిజైన్ చేయొచ్చు. బిజినెస్లో ప్లాన్స్ ఎలాంటి ప్లాన్స్ చేయొచ్చు అంటే టు అచీవ్ అవర్ గోల్స్. దానివల్ల వచ్చిన ఏటి రిజల్ట్స్ కూడా మనం వాలిడేట్ చేయొచ్చు. అందుకే ఫ్రమ్ పర్స్పెక్టివ్ ఆఫ్ సైన్స్ ఇట్లా చేయొచ్చు అనమాట మనం. తర్వాత ఫ్రమ్ ద పర్స్పెక్టివ్ ఆఫ్ మైక్రో ఎకనామిక్స్. మైక్రో బిజినెస్ మ్యాన్ అనేటోడు మోర్ ఫోకస్ అండ్ ఎనాలిసిస్ ఆన్ హిస్ డిసిషన్ మేకింగ్ కదా, టు అచీవ్ హిస్ టార్గెట్ అండ్ గోల్స్. ఆయన ఇంకా లాంగ్ సర్వైవల్ ఆఫ్ హిస్ బిజినెస్ కోసం చూస్తాడు ఈ మైక్రో ఎకనామిక్స్లో. తర్వాత నుంచి ఇన్కార్పొరేషన్ ఆఫ్ మైక్రో ఎకనామిక్స్ ఎలిమెంట్స్. కేవలం ఇండివిజువల్ ఫార్మ్స్ వల్లనే నడవది కంట్రీ. ఈ వేరే కొన్ని ఎలిమెంట్స్ ఉంటాయి మైక్రో ఎకనామిక్స్ ఎలిమెంట్స్, అవి కూడా ఇంపాక్ట్ పడుతుంది. ఇప్పుడు సపోజ్ ఎలాంటి ఎలిమెంట్స్ అంటే ఇప్పుడు సపోజ్ ట్యాక్స్ కానీ, ఈ ఎంప్లాయ్మెంట్ రేట్ కానీ, ట్యాక్స్ పాలసీస్, కంట్రీస్ ఎకనామిక్ ఎంప్లాయ్మెంట్ రేట్, ఇన్కమ్, ఈ వీటి వల్ల దానిపైన కూడా ఇంపాక్ట్ పడుతుంది. ఫ్రమ్ ద పర్స్పెక్టివ్ ఆఫ్ ఆర్ట్ అంటే ప్రాక్టికల్గా ఏవైతే రూల్స్ అండ్ రెగ్యులేషన్స్ ఉంటాయి ప్రాక్టికల్ అప్లికేషన్ ఆఫ్ రూల్స్ అండ్ రెగ్యులేషన్స్ ఎందుకు? టు మూవ్ ఫార్వర్డ్ టువర్డ్స్ అవర్ గోల్స్ ఆఫ్ కంపెనీ గోల్స్ని అచీవ్ చేయడానికి ప్రాక్టికల్గా మనం రూల్స్ అండ్ రెగ్యులేషన్స్ వాడి ఆ కంపెనీ గోల్స్ని అచీవ్ చేస్తాం. ఫ్రమ్ ద పర్స్పెక్టివ్ ఆఫ్ ఇన్కార్పొరేషన్ ఆఫ్ థియరీస్ ఆఫ్ ప్రైవేట్ ఎంటర్ప్రైజెస్ అండ్ మార్కెట్. ఈ ప్రైవేట్ ఎంటర్ప్రైజ్ ఎకనామీ ఉంటుంది చూస్తారా, ఆ ప్రైవేట్ ఎంటర్ప్రైజ్ ఎకనామిక్లో ఏం చేస్తుంది? బిజినెస్ ఎకనామిక్స్ రిసోర్స్ అలొకేషన్ థియరీని ప్రివిలేజ్ చేస్తుంది. ప్రాగ్మెటిక్ అప్రోచ్ అండ్ రియల్ వరల్డ్లో కంపెనీ ఎలాంటి ప్రాబ్లమ్స్ ఫేస్ చేస్తుంది, దానికి ఒక ఎఫెక్టివ్ సొల్యూషన్ ఏంటని ఫైండ్ చేస్తుంది. ప్రాగ్మెటిక్ అప్రోచ్ థియరీస్ని యూజ్ చేసుకోకుండా. ఇప్పుడు స్కోప్ ఆఫ్ బిజినెస్ ఎకనామిక్స్ చూద్దాం. The scope of business economics is vast. It covers several aspects of a firm, from demand analysis and forecasting to cost product analysis, cost decision and strategies, profit management, wealth management. So ఈ స్కోప్ ఆఫ్ బిజినెస్ ఎకనామిక్స్ ఏంటిది? చాలా పెద్దది. ఇది కవర్స్ సర్వల్ యాప్స్, డిమాండ్ అనాలిసిస్ నుంచి ప్రాఫిట్ మేనేజ్మెంట్ అన్ని కవర్ చేస్తుంది. ఇప్పుడు ఒక్కొక్క స్కోప్ చూద్దాం. డిమాండ్ అనాలిసిస్ అండ్ ఫోర్కాస్టింగ్ చూద్దాం. అనేది డిమాండ్ అనాలిసిస్ ఫోర్కాస్ట్ అనేది చాలా వైటల్ రోల్ ప్లే చేస్తారు బిజినెస్ ఎకనామిక్స్లో. ఎందుకంటే ఒక కస్టమర్ వచ్చిండు, ఒక క్లయింట్ వచ్చిండు, ఆయన ఒక బిహేవియర్ బట్టి మన ప్రొడక్ట్స్ని ప్రొడ్యూస్ చేయొచ్చు, మన ప్రైస్ ఎంత పెట్టాలో చేయొచ్చు. ఇప్పుడు ఆయన యాక్షన్స్ కానీ ఫస్ట్ మనం అనలైజ్ చేస్తాం. ఎలాంటి అంటే ఇంక్లూడింగ్ ఆయనకి ఎలాంటి ప్రోడక్ట్ కావాలి, ఆయనకి ఎలా ఏ ప్రైస్లో కావాలి, అండ్ అలా ఫైనాన్షియల్ స్టాండింగ్ ఏంటిది, వాళ్ళు ఎలాంటివి తీసుకుంటున్నారు ఒక క్లయింట్ ఒక కస్టమర్, దాన్ని అనలైజ్ చేసి మనకి దాన్ని అనలైజ్ చేస్తాం. మనం దాన్ని డిమాండ్ అనాలిసిస్ అంటారు. కాబట్టి దానివల్ల ఏం చేయొచ్చు? వి ప్రిడిక్ట్ ద ఫ్యూచర్ డిమాండ్ యూజింగ్ డిమాండ్ ఫోర్కాస్టింగ్ వాడి ఫ్యూచర్లో ఏం కావాలో అది మనం ప్రిడిక్ట్ చేయొచ్చు. సో ఇంకా ఈ బిజినెస్ రకం ఏం చేస్తుందంటే టూల్స్ ఇస్తుంది, సైంటిఫిక్ టూల్స్ ఇస్తుంది. డిమాండ్ అనాలిసిస్ అండ్ ఫోర్కాస్టింగ్ సైంటిఫిక్ టూల్స్ ఇస్తుంది. దానివల్ల మనకి చాలా హెల్ప్ అవుతుంది ఈ అనాలిసిస్కి. తర్వాత కాస్ట్ అండ్ ప్రొడక్ట్ అనాలిసిస్. ఉన్న కాస్ట్ ఎందుకు ఎక్కువ అవుతుంది? సో వీళ్ళ మెయిన్ గోల్ ఏంటిది? మన గోల్ బెస్ట్ అవుట్పుట్ లెవెల్స్ ఇవ్వాలి. అది ఏముండాలి? కాస్ట్ తక్కువ ఉండాలి, కస్టమర్కి ఎక్కువ ఫ్రెండ్లీగా ఉండాలి. అది ఇంకా దాంతోపాటు మనకు ప్రాఫిట్స్, కాస్ట్ అనేది రీజనబుల్ ఉంటుంది, అందరూ కొడుతుంది, దానివల్ల మనకు ప్రాఫిట్స్ వస్తాయి. మార్కెట్ అండ్ ప్రైసింగ్. ఒక ఫామ్ కానీ ఏం చేయాలంటే స్టడీ చేయాలి, మార్కెట్ని స్టడీ చేసి అనలైజ్ చేయాలి. ఆ ఫామ్ యొక్క పొజిషన్ ఏంటిది, అది మార్కెట్లో ఎంత సేల్ అవుతుంది, ఆయన ప్రోడక్ట్ ఎంతమంది కస్టమర్స్ ఉంటుంది, దాని అనుకూలంగా దాని ప్రైస్ పెట్టాలి. ప్రైస్ థియరీ అని ఒకటి ఉంటుంది. ప్రైస్ థియరీ అనే ఒక టూల్, యూజింగ్ దట్ టూల్ యూ హ్యావ్ టు
set its prices according to the market and its position in the market. Okay na?